హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కే టైమ్ న్యూస్. ఫ్రెండ్స్, ఈ రోజు వాతావరణ రిపోర్ట్ అయితే కనుక వచ్చేసింది. ఏపీలో మళ్ళీ 3 రోజుల పాటు అయితే కనుక భారీ వర్షాలు అయితే పడబోతున్నాయి. ఏ ప్రాంతాల్లో ఈ వర్షాలు పడబోతున్నాయని కంప్లీట్ డీటెయిల్స్ ఈ వీడియోలో తెలుసుకుందాం. వీడియో తప్పకుండా లైక్ చేయండి. అలాగే ఎప్పటికప్పుడు అప్డేట్స్ తెలుసుకోవడానికి ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతుండండి. నైరుతి బంగాళాఖాతంలో ఏర్పడిన ఉపరితల ఆవర్తనం ప్రస్తుతం సముద్ర మట్టానికి 1.5 కిలోమీటర్ల ఎత్తుతో కొనసాగుతోంది. దీని ప్రభావంతో కోస్తాలో ముఖ్యంగా గుంటూరు, కృష్ణా, విజయనగరం, విశాఖపట్నం జిల్లాల్లో అయితే గనక గురువారం నాడు భారీ వర్షాలైతే కురిశాయి. పలు చోట్ల వీధులు, రోడ్లు జలమయమయ్యాయి. మరో 3 రోజుల పాటు అక్కడక్కడ కూడా ఉరుములు, మెరుపులతో కూడిన భారీ వర్షాలు పడే సూచనలు ఉన్నాయని, దక్షిణ కోస్తాంధ్రాల జిల్లాల్లో 1-2 చోట్ల భారీ వర్షాలు అయితే కురిసే అవకాశం ఉందని వాతావరణ శాఖ అయితే పేర్కొంది. గడిచిన 24 గంటల్లో శృంగవరపుకోటలో అయితే కనుక అత్యధికంగా 86 మిల్లీమీటర్ల వర్షపాతం అయితే నమోదైందని వాతావరణ శాఖ అయితే పేర్కొంది. ఇక అలాగే రానున్న 3 రోజుల పాటు మళ్ళీ భారీ వర్షాలు అయితే పడబోతున్నాయి. ముఖ్యంగా ఉత్తర కోస్తాంధ్ర అలాగే దక్షిణ కోస్తాంధ్ర ప్రాంతాలతో పాటుగా రాయలసీమలో కూడా ఈ వర్షాలు అయితే పడబోతున్నాయని చెప్తున్నారు. విజయవాడ, విశాఖపట్నం అలాగే గుంటూరు, కృష్ణా, విజయనగరం జిల్లాల్లో అయితే కనుక ఈ వర్షాలు పడే అవకాశం ఉందని చెప్తున్నారు. ప్రస్తుతం కోవిడ్ కేసులు అధికంగా విజృంభిస్తున్న ఈ సమయంలో మరింత జాగ్రత్తలు అయితే తీసుకోవాలని అధికారులు అయితే చెబుతూ ఉన్నారు. సో ఇది ఫ్రెండ్స్, వాతావరణానికి సంబంధించిన అప్డేట్ అయితే కనుక వీడియో తప్పకుండా లైక్ చేయండి. మరిన్ని అప్డేట్స్ ఎప్పటికప్పుడు తెలుసుకోవడానికి ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతుండండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.